కొన్ని కొన్ని విచిత్రమైనటువంటి పరిణామాలు ఉంటుంటాయి. అందులో ఏంటంటే ఆ మధ్యన కర్ణాటకలో కాంగ్రెస్ పార్టీకి సంబంధించినటువంటి నాయకుడు ఇంట్లో ఐటీ సోదాలు చేసింది. ఐటీ సోదాలు చేసినప్పుడు దొరికినటువంటి కొన్ని పేపర్లలో కాంగ్రెస్ పార్టీకి అందినటువంటి విరాళాల లెక్క ఉంది. ఆ విరాళాలలో 170 కోట్ల రూపాయలకు సంబంధించి హైదరాబాద్ నుంచి వచ్చాయి అన్నటువంటి కాన్సెప్ట్ ఉంది. ఈ హైదరాబాద్ నుంచి వచ్చినటువంటి సందర్భంలో ఎవరు అన్నటువంటిది మాత్రం అప్పట్లో ఎవరు పట్టించుకోలేదు. వాస్తవంగా ఇప్పటికి కూడా మన ఆంధ్రప్రదేశ్లో ఉన్నటువంటి మీడియాలో అది కులపరమైనటువంటి జాడ్యం కావచ్చు, లేకపోతే భయం కావచ్చు, లేదా ప్రేమ కావచ్చు, భక్తి కావచ్చు, మనం పట్టించుకోవట్లేదు. కానీ నేషనల్ మీడియా మాత్రం దీన్ని బాగానే హైలైట్ చేస్తుంది. అందులో వచ్చినటువంటి ఒక ఆడియో ఇది ఇవాళ జరిగినటువంటి ఈ ఇవాళ తాజాగా దాంట్లో ఇన్కమ్ ట్యాక్స్ డిపార్ట్మెంటు నోటీసులు ఇచ్చింది కాంగ్రెస్ పార్టీకి ఏకంగా డబ్బులు ఎక్కడి నుంచి అని. దానికి సంబంధించి నేషనల్ మీడియా ఇచ్చినటువంటి ఒక ఆడియో చూద్దాం. To some another big breaking development that we are getting to know, where the Income Tax Department has filed a notice to the Congress Party alleging that it has received black money donations. That's the big development that we are getting to know, where the Income Tax Department has issued this notice on Monday itself. Ashwara Kapoor, our political editor, is with us. Tell us about this notice that has been issued to the Congress Party. Ashwara. But at this point of time, we are being told that according to Income Tax, the Hyderabad company has basically handed over 170 crores to the Congress Party through the very illegal hawala transaction route. And the Telugu Desam Party is also said to be involved in this whole racket. And then our sources in the Income Tax are basically telling us that, beg your pardon, that they had filed a notice to the Congress Party alleging that it had received black money donations. The Income Tax Department issued a notice on Monday. The notice was basically filed with the Hyderabad-based infrastructure and then engineering firm called the Mega Infrastructure Limited. A notice was submitted, but then there was no response which came from the other side. Income Tax Department had summoned the senior Congress leaders prior also in this very regard, before the court on the 4th of November, that is last month. But none of the senior leaders who were sent the notice regarding the same basically presented themselves in front of the court, because of which we are being told that a show cause notice is now being summoned. And also we are being told that the transaction which was done through a Hyderabad-based company which is worth around 3,000 crore rupees. And right now our sources are indicating that the Income Tax is also trying to find out that where did exactly the rest of the money went in, because we have been told that yes, an X amount reached a political party, but then there is also a heavy balance of that money which has been transited, because the Income Tax has found out the hawala route. So there is another beneficiary apart from the party. So all of these investigations are on, and for the same, the Income Tax had summoned senior Congress leaders, but then none of them arrived, and I mean not even one Congress leader arrived. Even who are we talking about, Ashwarya? Who was summoned, who didn't turn up, and have they been summoned again? రైట్. ఇందులో ఉన్నటువంటి విషయం స్పష్టంగా కనబడేది ఒకటే, మన దగ్గర వాస్తవంగా ఈ వార్త సంచలనం అవ్వాలి తెలుగు రాష్ట్రాల్లో, కానీ సంచలనం కాలేదు. ఎందుకు కాలేదు అనేది మనకిప్పుడు అర్థమయ్యి ఉంటుంది. ఒకటి, ఇందులో మెగా సంస్థకి సంబంధించినటువంటి అంశం. మెగా అనేటువంటి సంస్థ ఇచ్చినటువంటి సొమ్ములు, ఇది 170 కోట్ల రూపాయలు మెగా సంస్థ నుంచి కాంగ్రెస్ పార్టీకి వెళ్ళినాయి. డీకే శివకుమార్, ఎవరైతే కర్ణాటకలో మొన్నటిదాకా ఎమ్మెల్యేల బేరసారాలు నడిపినటువంటి వ్యక్తి, మహారాష్ట్రలో కానీ మిగతా ఇష్యూస్లో కానీ నడిపినటువంటి వ్యక్తి, ఆ డీకే శివకుమార్ వాస్తవానికి కాంగ్రెస్ పార్టీకి వన్ ఆఫ్ ద సీరియస్ ఫైనాన్షియర్. ఆయన దగ్గరికి టోటల్గా ఇప్పుడు ఆయనకన్నే కాదు 3,000 కోట్ల రూపాయలు హైదరాబాద్ నుంచి కానీ ఆంధ్రప్రదేశ్ నుంచి కానీ ఒక హవాలా రూపంలో డబ్బులు వెళ్ళినాయి. ఇందులో 170 కోట్లు కాంగ్రెస్ పార్టీ అకౌంట్లోకి పోయినాయి. అది ఆనాడు డీకే శివకుమార్ ఇంటి మీద రైట్స్ కానీ మెగా సంస్థ మీద రైట్స్ జరిగినటువంటి సందర్భంలో దానికి ఫాలోఅప్ కానీ ఇక్కడ మెగా మీద జరిగింది. అక్కడ రొటీన్ తనిఖీలు అనేటువంటి సందర్భంలో ఇవి చెక్ చేశారు. ఇప్పుడు చెక్ చేసినప్పుడు ఈ 170 కోట్లు వాళ్ళకి పంపించినట్టు కాగితాలు లేవు. కాగితాలు లేనప్పుడు అప్పుడు మెగాకి నోటీస్ ఇచ్చారు, ఈ 170 కోట్ల రూపాయలు అక్కడ మీ దగ్గర నుంచి వచ్చినట్టు కనబడుతున్నాయి, ఇక్కడేమో మీ దగ్గర రికార్డుల్లో లేదు అనేటువంటిది.
ఇప్పుడు దానికి సంబంధించి ఈ మెగా ఇచ్చింది కాంగ్రెస్ పార్టీకి 170 కోట్లు. ఆ సందర్భంలో మెగా ఎవరికి పనిచేసి పెట్టిందంటే ఆంధ్రప్రదేశ్లో 2 ఇరిగేషన్ ప్రాజెక్టులు చేసి పెట్టింది. అప్పుడు తెలుగుదేశం పార్టీతో లింకప్ అయ్యి ఉన్నది. ఇప్పుడు వచ్చేటప్పటికి దాదాపుగా మన పోలవరానికి సంబంధించిన కాంట్రాక్ట్ తీసుకుని, సరే తెలంగాణలో ఇటు కాంట్రాక్ట్ తీసుకుని, కానీ అక్కడ వైసీపీకి కానీ ఇటు టీఆర్ఎస్, ఇప్పుడు ఇచ్చినటువంటి వైసీపీకి కానీ అటు టీఆర్ఎస్కి కానీ వీళ్ళిద్దరికీ కాంగ్రెస్తో అయితే లాలూచి లేదు. అప్పటికి పూర్తిగా కాంగ్రెస్తో లింక్ అయ్యి ఉన్నటువంటి తెలుగుదేశం పార్టీనే. ఆ రోజున తెలుగుదేశం పార్టీ కాంగ్రెస్ పార్టీని దేశవ్యాప్తంగా అధికారంలోకి తేవాలనుకుంది. వాళ్ళకి ఆర్థికంగా వివిధ రాష్ట్రాల్లో సహకరించారన్నటువంటి కాన్సెప్టు ఆనాడు భారతీయ జనతా పార్టీ నేతలు కానీ అందరు రైజ్ చేసింది. ఇప్పుడు మెగా ఇచ్చినటువంటి ఈ 170 కోట్ల రూపాయలకి సంబంధించిన ఆధారాలు దొరికినాయి కాబట్టి ఆ అంశాన్ని ఇప్పుడు డైరెక్ట్గా నోటీస్ ఇచ్చారు. ఇప్పుడు కాంగ్రెస్ పార్టీ దానికి ఆన్సర్ మెగా నుంచి ఎందుకు వచ్చిందనేది చెప్తుందా, లేదా మెగా ఎందుకు ఈ డబ్బులు ఇచ్చామని చెప్తుందా, వీళ్ళు కాంగ్రెస్ పార్టీకి అంత డబ్బులు ఎందుకు ఇవ్వాల్సి వచ్చిందనేది చెప్తారా? ఎందుకంటే రిలయన్స్ లాంటి వాళ్ళు అలా అవన్నీ ఇప్పుడు మొన్న అధికారికంగా లెక్కల ప్రకారం ఇచ్చారు. విరాళం వేరు, బ్లాక్ మనీ ఇవ్వటం వేరు. ఇక్కడ హవాలా రూట్లో అంటే బ్లాక్ మనీ అవుతుంది. కానీ ఇది 2 తెలుగు రాష్ట్రాల్లో సంచలనం సృష్టించే అంశమైన తెలుగు మాధ్యమాలు మాత్రం లైట్ తీసుకున్నటువంటి కారణం ఏంటంటే ఇటు భయం, అటు పక్కన ప్రేమ, ఈ రెండిటి మధ్య నలుగుతున్నటువంటి తరం. దీని మధ్యన జరిగినటువంటిది ఇప్పుడు మరి 3,000 కోట్లు టోటల్గా ఎక్కడి నుంచి వెళ్ళినటువంటి ఆ 3,000 కోట్లు ఎవరెవరికి పోయినాయి, ఎందుకు పోయినాయి, ఎట్లా పోయినాయి అనేది లెక్కదేలాలి. ఈ 170 కోట్లు లెక్కదేలాలి. తేలుతుందా? ఇవంతా వార్తలు ప్రజలకు తెలుస్తాయా? కాలం నిర్ణయించాల్సింది.